Hi friends, welcome to Manavil channel. This video द्वारा Activa 6G लो new colors आयते release आया ही. आयते देने name कोड़ा Activa 6G name कोड़ा company change इसी. इधर बार को बीटी name हो चेसी Activa 6G standard, Activa 6G deluxe और पेर उन्हें दी. Present मोड़ा company change इसी नाटे. Only Activa 6G standard, Activa 6G ने पेटें दी. Activa 6G deluxe नहीं. Activa 6G LED name इच्छना मटा. So इप्पू मानो choose ये colors नहीं बोला कोट्टा variant लो ना colors ना मटा. So first color वच्चेसी Activa 6G लो white color ना मटा. So इधो चेसी Activa 6G लो white color. So इधे previous बोला ये color वच्चेन्दी present बोला ये color running लो उन्दी. So next introduction new color वच्चेसी इधे Activa 6G लो LED rebel red ना मटा. So present मानो choose तूना vehicle सन्ने बोला LED vehicle से इन्हो rebel red color. ये color वच्चेसी कोट्टा वच्चेन्दी प्रीवियस्ली दीन की बदलु रेड कलर वच्चेदी. सो स्पार्टन रेड अनि पिलिचे वाळ्ळु आ कंप्लीट थिक रेड कलर वच्चेदी. आ रेड कलर डिस्कंटिन्यू अयिपोयि प्रेजेंट ई रेबल रेड कलर नैते रिलीज चेस्तामट. सो नेक्स्ट वच्चिन न्यू कलर वच्चेसी इदी मैग्निफिसेंट कापर अन्नमाट. सो प्रीवियस ई कलर अनेदी Activa 6G स्टैंडर्ड लो गानी डीलक्स लो गानी लेदु. सो इदी కొత్తగా ఇంట్రోడ్యూస్ చేసిన కలర్ అన్నమాట. సో ఇది కూడా మంచి అట్రాక్టివ్ లుక్ లో అయితే ఉంది. सो नेक्स्ट कलर वच्चेसी Activa 6G लो फाल्कन ब्लू अंटारन्नमाट. सो प्रीवियसली Activa 6G लो डीसेंट ब्लू मेटालिक अनेक कलर उंडेदी. अदि कोंचेम डल गा उंडेदी अंटे कोंचेम इदि स्काई ब्लू कलर लो उंडेदी. अदि वच्चेसी कोंचेम नेवी ब्लू कलर लो उंटुंदन्नमाट. सो ई डिफरेंसेस अयिते उन्नायि ओल्ड कलर की दीनिकि. सो दानिकंटे इदि कोंचेम ब्राइट लुक लो अयिते उंटुंदि. ई कलर नि कोत्तगा Activa 6G लो इंट्रोड्यूस चेशारन्नमाट. सो नेक्स्ट कलर वच्चेसी इदि वच्चेसी मैटी ग्रे कलर. इदेंटे कंप्लीट ग्रे का मैटी कलर अन्ट शैनिंग तो कूड़ना ग्रे कलर. सो इत प्रीवियसली Activa 6G प्रेजेंट Activa 6G कलर अच्छे कंटिन्यू चेस्तुन्नम. सो नेक्स्ट न्यू कलर एंटे Activa 6G मैटी ब्लैक कलर अन्ट. सो मनम ग्रे कलर की ब्लैक कलर की चूस्ते रेंडु सेम अनिपिस्ताई बट दीन कलर अच्छे चेंज उंटुंदी. इदोच्चेसी ग्रे कलर, इदोच्चेसी मैटी ब्लैक कलर Activa 6G. ఇవన్నీ కూడా Activa 6G LED vehicles ఏ డిలక్స్ అంటే డిలక్స్ బదులు ఇప్పుడు LED అని నేమ్ ఇచ్చారు. సో ఇది LED vehicles. LED కాకుండా నాన్ LED ఉంటుంది. అది Activa 6G స్టాండర్డ్ ప్రీవియస్ పేరు ఉండేది. ప్రెజెంట్ ఈ కలర్స్ అయితే కంపెనీ రిలీజ్ చేసిందన్నమాట. సో ఈ కలర్ ని పార్టిక్యులర్ గా చూసినట్లయితే ఇది Activa 6G బ్లాక్ కలర్. సరే మనం దగ్గరగా చూద్దాం. సో ఈ గ్రే కలర్ కి బ్లాక్ కలర్ కి చూసినట్లయితే పెద్ద డిఫరెన్స్ అయితే ఉండదు. సో ఇది కూడా కొని అంటే కొంచెం ग्रे लागे अनिपिस्तुंदी कानी ग्रे कलर अयिते कादु. इदी ग्रे कलर राइट साइड उंदी ग्रे कलर, इदी लेफ्ट साइड उंदी मैटी ब्लैक कलर. सो इला अयिते ई Activa 6G कलर्स अयिते कंपनी रिलीज चेयडम जरिगिंदी. सो इक नुंची ई कलर्स ए कंटिन्यू अवुतायि. ओल्ड कलर्स डिस्कंटिन्यू चेसि ई कलर्स मात्रमे पंपिंचडमे जरुगुतुंदट. सो ई कलर्स ए तीसुकोवालि. ओकवेळ ओल्ड कलर्स मीकु कावालनुकुंटे ఇక్కడైనా స్టాక్ అవైలబిలిటీ ఉంటే సో అది అయిపోయే వరకు అయితే ఓల్డ్ స్టాక్స్ అయితే తీసుకోవచ్చు. బట్ న్యూ స్టాక్ వచ్చేసి ఈ న్యూ కలర్స్ మాత్రమే వస్తాయి. నెక్స్ట్ ఓల్డ్ కలర్స్ అయితే మళ్ళీ రావన్నమాట. ఒకవేళ దీని తర్వాత నెక్స్ట్ మోడల్ రిలీజ్ చేస్తే అప్పుడు ఏమైనా కలర్స్ చేంజ్ చేస్తే అప్పుడు వేరే కలర్స్ అయితే వస్తాయి. ప్రెజెంట్ Activa 6G లో ఉన్న కలర్స్ అయితే ఇవన్నమాట. ఇది వచ్చేసి Activa 6G లో మ్యాటీ బ్లాక్, Activa 6G లో మ్యాటీ గ్రే, Activa 6G లో ఫాల్కన్ బ్లూ కలర్, Activa 6G లో మ్యాగ్నిఫిసెంట్ కాపర్ కలర్, Activa 6G లో రెబల్ రెడ్ కలర్, Activa 6G లో వైట్ కలర్ అన్నమాట. సో ఈ కలర్స్ అయితే Activa 6G లో ఈ 6 కలర్స్ అయితే ఉంటాయి. సో ఒకసారి మనం బ్యాక్ సైడ్ నుంచి చూద్దాం ఈ కలర్స్ ఎలా ఉంటాయో. సో Activa 6G మ్యాటి బ్లాక్ కలర్ అయితే ఇలా ఉంటుంది. Activa 6G లో ఇది గ్రే కలర్, ఇది Activa 6G లో బ్లూ, Activa 6G లో मैग्निफिसेंट कॉपर, Activa 6G लो रेबल रेड, Activa 6G लो वाइट. सो ई कलर्स अयिते इला उंटायन्नमाट. Activa 6G లో స్పెసిఫికేషన్లు ఏముంటాయి అని చెప్పి ఆల్రెడీ నేను ఒక వీడియో అయితే ప్రిపేర్ చేశాను కొత్త వెహికల్స్ గురించి. ఒకవేళ మీరు కంప్లీట్ డీటెయిల్స్ కావాలంటే ఆ వీడియో అయితే చూడొచ్చు. Activa 6G ప్రీవియస్ వేరియంట్ కి ఈ వేరియంట్ కి డిఫరెన్స్ ఏముంది ఆ వీడియోలో అయితే నేను ఎక్స్ప్లెయిన్ చేశాను. ఈ వీడియో కింద ఆ వీడియో లింక్ అయితే నేను ప్రొవైడ్ చేస్తాను. పెద్దగా డిఫరెన్సెస్ అయితే లేవు, కానీ అసలు ఏమేం డిఫరెన్స్ ఉన్నాయో మాత్రం నేను ఆ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేశాను. ఇది జస్ట్ ఏమేం కలర్స్ ఉంటాయి, ఏమేం కలర్స్ కొత్తగా వచ్చాయి అని చెప్పి దాని గురించి మాత్రం చేసిన వీడియో కాబట్టి నేను స్పెసిఫికేషన్స్ అవన్నీ కూడా ఈ వీడియోలో అయితే నేను
డిస్కస్ చేయాలి ఫ్రెండ్స్ ఒకవేళ మీరు ఆ స్పెసిఫికేషన్స్ ఏమేం ఉంటాయి మీకు కావాలనుకుంటే ఆ ఈ వీడియో డిస్క్రిప్షన్ కిందనైతే వీడియో ఇస్తాను మీరు దాన్ని అయితే చూడొచ్చు ఈవెన్ ఈ వీడియో వచ్చేసి ఓన్లీ కలర్స్ ఏమేం ఉన్నాయి కొత్త కలర్స్ ఏమ వచ్చాయి ఓల్డ్ ప్రైస్ కి ఈ కొత్త ప్రైస్ కి ఓల్డ్ కలర్స్ కి కొత్త కలర్స్ కి డిఫరెన్స్ ఏముంటుంది ఈ ప్రెజెంట్ ప్రైస్ ఏముంది అని చెప్పి చెప్పడానికి మాత్రమే నేను ఈ వీడియో అయితే ప్రిపేర్ చేయడం జరిగింది సో కాబట్టి సో నేను స్పెసిఫికేషన్స్ అయితే వీడియోలో అయితే నేను చెప్పలేదు ఫ్రెండ్స్ యాక్టివా 6G లో 2 వేరియంట్స్ ఉంటాయని చెప్పాను కదా ఒకటి వచ్చేసి స్టాండర్డ్ అంటే యాక్టివా 6G స్టాండర్డ్ ని యాక్టివా 6G BS6 అంటారు యాక్టివా 6G డిలక్స్ ని యాక్టివా 6G LED అంటారని చెప్పాను కదా దీనిలో ఈ యాక్టివా 6G అంటే నాన్ LED ఎక్స్‌షోరూమ్ ప్రైస్ వచ్చేసి 71,200 వరకు అయితే ఉంది అంటే మేము ఉన్న లొకేషన్ లో యాక్టివా 6G LED మోడల్స్ సో ఈ LED మోడల్స్ అన్ని కూడా యాక్టివా సారీ 72,000 300 వరకు అయితే అంటే 800 వరకు అయితే ఉంది అంటే నియర్లీ 73,000 వరకు అయితే ఎక్స్‌షోరూమ్ ప్రైస్ ఉంది అదే స్టాండర్డ్ వేరియంట్ నాన్ LED చూసుకుంటే యాక్టివా 6G లో 71,000 చేంజ్ అయితే ఉంది సో ఇది ఎక్స్‌షోరూమ్ ప్రైస్ మాత్రమే ఆన్ రోడ్ ప్రైస్ చూసుకుంటే మీకు ఇంకా ఎక్కువ ఉంటుంది దాంట్లో ఈ లైఫ్ టాక్స్ ఇన్సూరెన్స్ TRPR ఎక్స్ట్రా ఫిట్టింగ్స్ యాక్సెసరీస్ ఇవన్నీ కూడా ఇంక్లూడ్ అవుతాయి కాబట్టి సో అది ఎంత అనేది మీ నియరెస్ట్ లొకేషన్ లో తెలుసుకుంటే మీకు ఖచ్చితమైన ప్రైస్ అయితే ఉంటుంది ఈ ఎక్స్‌షోరూమ్ ప్రైస్ అనేది ఒక లొకేషన్ నుంచి ఇంకో లొకేషన్ కి చేంజ్ అయితే ఉంటుంది కాబట్టి సో మీకు అంతట కూడా ఈ ఎక్స్‌షోరూమ్ ప్రైస్ కూడా చేంజ్ అయితే ఉండదు ఆన్ రోడ్ ప్రైస్ కూడా సేమ్ అయితే ఉండదు సో కాబట్టి మీ లొకేషన్ బట్టి మీరు ఎక్స్‌షోరూమ్ ప్రైస్ గాని ఆన్ రోడ్ ప్రైస్ గాని తెలుసుకోండి సో మీ లొకేషన్ బట్టి అయితే ప్రైస్ అయితే డిపెండ్ అయి ఉంటుంది అయితే ఇది వచ్చేసి ప్రెజెంట్ అయితే ఇక్కడ నేను ఉన్న లొకేషన్ మంచిర్యాల కాబట్టి ఇక్కడ ఉన్న ప్రైస్ అయితే నేను చెప్పాను సో ఒకవేళ మీకు ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను ఫ్రెండ్స్ వీడియో మీకు నచ్చితే లైక్ చేయండి ఇంకా ఛానల్ వరకైతే సబ్స్క్రైబ్ చేసుకోండి వీడియోస్ అన్ని మీ ఫ్రెండ్స్ కూడా ఉపయోగపడతాయి అనిపిస్తే వాళ్ళకు కూడా షేర్ చేయడం అయితే మర్చిపోకండి థ్యాంక్స్ ఫర్ వాచింగ్.